আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আর একটা নতুন ভিডিও লই আইছি। আজকের ভিডিওত ঘরো মেহমান আইবা, রান্না বাড়ার কাজকর্ম আস্তে আস্তে আটানি গুছানিত লাগি গেছি। ইখানো দেখতা পাররা, রোস্টর লাগি বাজিয়া রাখছি, মাছ বাজিয়া রাখছি, ডিম বাজিয়া রাখছি। তারপরে আস্তে আস্তে সব কিছু শেষ করলাম। ইখানো কেরেলা বাজি করছি, আলু আর কেরেলা আর কি, আলু কেরেলা বাজি করি রাখছি। ভাতও রান্না করি লাইছি, একটা সসপ্যানো, বড় সসপ্যানো ভাত রান্না করছি। তো আর এলোমেলো সব কিছু দেখউক্কা, এখনো আটানি গুছানির বাকি রইছে। অবশ্যই মেহমান, আজকের মেহমান আমার মেজো জালর ঘরো আইবা। তো আমরা তো সবে একসাথে কাজকর্ম করি, আটাই গুছাই। তো মেজো জালর ঘরো আজকে আমি আছি। ইখানো দেখতা পাররা আমার নুসাইবা সোনায় কি সুন্দর করিয়া সালাদ বইয়া খাইরা, মানে খিরা খাইরা। আর ন বৌমায় বইয়া বইয়া কাটাকুটি কররা সালাদর লাগি। তো এক এক করিয়া কাজকর্ম শেষ করার প্রস্তুতি নেওয়া অর, শেষ করতা চাইরা। ইখানো প্লেট প্লেট সব কিছু রেডি করি রাখি দিছইন, বার করিয়া, ধোয়াধুয়ি করিয়া আর কি, ক্লিন করিয়া। আর অউ টেবিলো খাওয়া দাওয়া অইবো। দেখবা লাস্টে খুবই সুন্দর একটা ভিডিও, আজকের ভিডিও আর কি শেয়ার করতাম চাইয়ার আপনারার লগে। এখন আমি রুমগুলা একটু গুছানি আটানির কাজ শেষ করছি, দেখাই আপনারারে একটু আধটু। তো রুম গুছানির কাজ না করলেই না, যেহেতু মেহমান আইবা, সব কিছু এক এক করিয়া প্রত্যেকটা রুম গুছানি, সুন্দর রাখা, ওটাও তো বেস্ট, ঠিক আছে নানি? মেহমান আইবা চাইর পাঁচজন, তারপরেও মেহমান তো মেহমানও, বেশি হোক কম হোক, মেহমান আইলে তো ঘর দরজা একটু আটানি গুছানি বেশি সুন্দর করিয়া রাখতে হয়, রাখা প্রয়োজন, ঠিক আছে নানি? তো ইখানো আপনারার লগে গল্প করি করি এক এক করিটা রুম দেখাইয়ার আপনারার লগে। মেহমান আইলে অউ রুমো বইবা অবশ্যই, রুমটাও গুছাইল আছে। আর নিচর অবস্থা দেখরানি ফ্লোরর, আসলে ফ্লোর ফিনিশিং করার পর পর রং উঠি গেছে, জানি না কেনে এরকম অইলো। ইনো আর একটা রুম, একটা মোটামুটি গুছানির কাজ শেষ। অবশ্যই আমি মেজো জালর ঘরো আপনারারে আজকের ভিডিও শেয়ার কররাম। তো ইখানো অইলো গিয়া আর একটা রুম, ওটাও রেডি করা সুন্দর আছে, মোটামুটি সুন্দর করি রাখা। তো আস্তে আস্তে এখন লওয়ালইর কাজ শুরু অই গেছে। দেখতা পাররা আপনারা ইখানো রোস্ট আর ডিম আর এক পিস কিতা শসা মানে খিরা দিয়া ইখানো রেডি করিয়া রাখা অইছে। এক একটা প্লেট সাজাইয়া একসাথে নেওয়া অই গেছে। তারপরে আপনারার মনো প্রশ্ন জাগতে পারে যে কলাও কেনে? কলা আছে, বিরইন ভাত আছে, দুধ আছে, নাইকলর মিঠা আছে। ইগুলা থাকার কারণ আমার মুরব্বি, হ্যাঁ, মেহমানর মাঝে একজন মুরব্বি মেহমানও আছইন আর কি, বয়স্ক ভাই আছইন, তো দরকার আর কি মিঠা উঠাইতা। আর আমরা আসলে অনেক কিছু রান্না করার পরও মন ভরে না, মেহমানর লাগি ইচ্ছা করে আরও নি কিছু রান্না করতাম, আরও নি কিছু রান্না, আমার ওরকম আমার অভ্যাস। তারপরে অউ দিনর খানা পিনা আছিল কিতা দেখাই আপনারারে, মাছ ভাজি, ইখানো তো রোস্ট ডিম আছে, তারপরে আছে মাছ ভাজি, বড় মাছ ভাজি, কেরেলা আলু ভাজি, তারপরে অইলো গিয়া আলু দিয়া গরুর মাংস, তারপরে অইলো গিয়া বিচি মটর, আছিল ইখানো অনেক রকম খানা পিনা। আসলে আমার অত কিছু মনো অর না। মুরুগ দিয়া এখানো ইয়া আছিল, একটা ভুনা আছিল, তারপরে আছিল কই মাছ, একটু জোল জোল দিয়া আর কি কই মাছ। অনেক রকমর রান্না বাড়া আছিল, লাল শাক। তো আসলে মূল কথা অইলো গিয়া, আজকে আমার এক ভাউর আইবা আর কি, ভাইসাব লন্ডন থাকি আইছইন। তো ভাইসাব আইবা, তাইন আসলে নাইকলর মিঠা, দুধ এগুলা খাইবা, কারণ বয়সও অই গেছে, আর কিতা পছন্দ অইবো, কিতা না অইবো, তা জানা নাই। শাক খাইবা, লাল শাক, কেরেলা ভাজি খাইবা, এর লাগি ই রকমর রান্না বাড়া আর কি, কেরেলা ভাজি শাকগুলা রাখা অইছে। অউ দেখতা পাররা আপনারারে এক এক করি দেখাইরাম, ইখানো সালাদ, তো কাঁচামরিচও রাখা অইছে, সুন্দর করি সাজাইয়া কিতা করছি, নেওয়া অই গেছে। ইখানো ই কই মাছটা একটু ভিজা ভিজা রাখবার লাগি কওয়া অইছে, এর লাগি ভিজা ভিজা রাখছি। আর নায় কই মাছটারে একদম মরমরা করিয়া ফ্রাই করতাম। ইটা একটা বেস্ট টেঙ্গা টমেটোর, এত মজা অয় এই টেঙ্গাটা আর কি। নিজর প্রশংসা নিজে করতে নেই, আমি কররাম। ই টেঙ্গাটা আমি টমেটো আর হালকা আমর আমি অথবা বেলফইর ফুটি যেটাও কইন না কেনে একটু দিলে আর একটু ঝোল দিয়া মাছর মাথা উতা দিয়া রান্না করলে, ইস, আর কইরা নি আপনারা, এত মজা লাগে। তো টেবিলটা সুন্দর করিয়া গুছানি অইগেছে, কিন্তু এখনো বাকি আছে, দুধ আইছে না ইকানো। আপনারা দেখতা পাররা গরুর মাংস আইছে না ইকানো। আমি এইগুলা রইছে, আপনারার লগে শেয়ার কররাম, আপনারা দেখবা। হয়তো কইতা পারইন গরুর মাংস কই, হিবায় হুনলাম দুধ, নাইকলর মিঠা, ইতা কই। নাইকলর মিঠা টেবিলো আছে, আপনারা বুঝতা পাররা। অউ দেখউক্কা গরুর মাংস, ইকানো গরুর মাংস একটু ঝুল ঝুল করি নেওয়া অইছে। তো ইকানো দুই বাটিত লইলিছি, আর দুধও আছে, দেখাইয়ার আপনারারে দুধ। অউ দেখউক্কা দুধ, দুধ, নাইকলর মিঠা, এরপরে কলা, বিরইন ভাত, ইগুলা তো অবশ্যই। আমরা তো সিলেটি অকলে মাঝে মাঝে আসলে অনেক কিছু রান্না করলেও মন ভরে না, কইলাম না নি। তো দুধ, নাইকলর মিঠা ইতা সিলেটি অকলর হাজারো ফাংশন বড় ধরনর অউক না কেন, ইতা থাকে, কারণ আমরা পছন্দ করি। তো আপনারা তো জানইন অনেকে, সবেউ করইন, মানে খালি যে আমরা সিলেটি অকলে দেই ইলা কিচ্ছু নায়। তো আমরার বেলা বেশি আর কি আমরা খেয়াল করি, ইয়ে করি। তো ভিডিও শেয়ার করলাম, কিলা লাগলো জানাইবা। আইজ অউ পর্যন্ত, আগামী ভিডিওত দেখা অইবো।